안녕! 다람양이 다람! 오늘 해볼 것은 문구점 슬라임 다소개입니다! 짜잔! 우와! 문구점 슬라임을 3개나 준비했어! 어제 문구점에 오랜만에 놀러가서 쇼핑을 좀 하고 왔지! 문구점 슬라임 너무 오랜만에 만져보는 것 같아! 너무너무 기대된다! 자 그럼 바로 시작해볼까! 렛츠기릿! 첫 번째 슬라임은 트윙클 수제 마카롱 젤리! 우와! 이거 보통 치즈먼 그건가? 근데 트윙클이라고 하니까 뭔가 반짝이가 들어가 있을 것 같은 그런 느낌적인 느낌! 뚜껑을 열어봅시다! 왜 이렇게 안 열려? 이렇게 nutzen 건가? 티프 아 테이프가 이렇게 안 벗겨져! 야! 이쪽 이쪽 이것도 안되네? 이쪽! 이쪽 이쪽! 아우 됐다! 아 오픈! season 무슨WAY가 만져버리지마! 아 열었다! 드디어 열었다! 聞이 뭐가 들러붙어 있는데? 깔끔하게 안 떨어지고 만드는 toilets? 뚝뚝 뚫어지네? 이거 한 번에 쫙 벗겨지면 너무 재밌는데 이거까지 답답하구만 치즈 치즈 어? 치제모니 아니네? 오 마카롱 슬라임에는 보통 치제모니 들어있어서 치제모니인 줄 알았는데 그냥 일반 문구점 슬라임이 들어있었습니다 쇼악 이거 통이 너무 예뻐서 나중에 파츠 같은 거 모아두면 너무 예쁠 것 같아 뚜껑을 다시 잘 덮어서 모아둡니다 이히 이거 간단하게 플랭을 한번 해볼까? 어떤 느낌일지? 우와 뚝 뚝 아 이거 너무 문구점 슬라임의 그것인데 콕 콕 콕 콕 콕 늘리기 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 디직기 디직기 contrast 공중 플레잉 공중 플레잉 공중 플레잉 슬라임 꽃을만들어 봅시다 슬라임 슬라임 꽃을 쭈욱 슈욱 슥쭉쭉쭉 슈욱 슬라임꽃 슬라임 꽃을만들어 봅시다 제발 끊어지지바 다음 슬라임 우와 이거 슬라임 너무 귀엽다 그렇지 우와 이 젖소에 이 코콕 bidet metabolismo 너무 귀여운 거 같구 이 눈동자도 반짝반짝 너무 귀엽구 뭔가 이 귀도 귀엽구 손도 귀엽구 아니 너무 귀엽다 아 우유팽 이렇게 소중하게 꼭 안고 있는 것 봐 너무 귀엽고 하찮은 손이다. 진짜 귀여워. 근데 우유가 왠지 뭔가 주황색이네. 주스인가? 주스를 좋아하는 젖소인가? 어픈! 뭔가 빤딱빤딱한 밀크티 느낌이다. 슉! 한 번 더 들이밀기. 슉! 슬라임을 꺼내봅시다. 슉! 이게 뭐 이렇게 깔끔하게 안 나오지? 나와라! 나와라! 아 다 왔다. 쏙 빠졌습니다. 과연 이건 어떤 느낌일지 플레이를 한 번 해볼게. 콕! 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 오 약간 쫀득쫀득한 느낌인데? 슉! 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 늘어남이 거의 없어. 문구점 슬라임의 전형적인 그것입니다. 근데 뭔가 약간 촉촉한 느낌에다가 슉! 이런 빤딱빤딱한 느낌이 좋아. 이거 물을 좀 더 추가해가지고 업그레이드하면 느낌 엄청 좋을 것 같아. 두 번째 슬라임도 쏙! 마지막 세 번째 슬라임! 바나나 치즈 우유? 아니 근데 이거 바나나 치즈 우유인데 왜 초록 색깔이지? 원래 초록 색깔은 메론 아닌가? 메론 우유, 메론 치즈 우유 이런 걸로 했었어야 되는데 왜 바나나 치즈 우유를 했지? 아 근데 요새 초코파이 그 뭐냐? 바나나 맛 초코파이가 나왔는데 그 바나나 맛 초코파이 엄청 맛있더라. 나 진짜 너무 맛있어가지고 어저께 5개나 한꺼번에 먹었는데 근데 뭔가 바나나맛 아이스크림이나 바나나맛 초코 바나나맛 과자 이런 게 좀 뭔가 맛있는 것 같아요 좀 맛있게 잘 먹었어 어 이거 약간 취재먼스럽네.. 취재취재취재취재취재취재취재 취재취재취재취재취재취재취재 정신없어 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 어 근데 뭔가 이게 찰방찰방한 것이 아주 느낌이 좋은것같은 느낌적인 느낌이 들면서 아주 그것에.. 취재머네 이제 그것에 그것인데 아주아주 좋습니다 네 아주 초방초방합니다 롯? 쇼미더머니 나갔으면 바로 탈락이었겠는데? 후와아 자 그럼 오늘 영상은 여기까지 영상 재밌게 봐줘서 나만 나만 고마워 안녕 아 너무 웃겨 문구점 슬라이븐 5개로 해놓고 섞지도 않고 끝냈어 냑냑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